여러분 안녕하십니까. 오늘은 맛있는 라면을 한번 먹어보겠습니다. 그 봤듯이 이름이 맛있는 라면이에요. 맛이 있는가 한번 먹어보겠습니다. 그리고 어느 구독자분이 저한테 먹방 좀 잘 촬영해달라고 저기 수저 세트를 사주셨네요. 이게 1,000원 57 저기 수저 세트예요. 참 너무 고맙네요. 우리 그 선물해주신 구독자 분에게 너무 감사드립니다. 자, 이 받은 선물로 맛있게 먹어보겠습니다. 라면 먹방인데, 자, 한번 맛있게. 군침이 도네요. 라면은 신김치에다가 먹는 게 좋죠. 우리 열무김치하고 같이 한번 먹어보겠습니다. 이 라면은 식은 밥에 먹으면 참 맛있습니다. 이 식은 밥을 넣어가지고
아, 이 숟갈이 너무 좋네요. 소리도 안 나고 진짜 좋아요. 진짜 다시 한번 우리 구독자님께 너무 감사드립니다. 진짜 맛있게 잘 먹었어요. 진짜 맛있다. 이 숟가락에 소리도 안 나고 잘 떠지고 젓가락도 잘 되고 너무 좋네요. 여러분, 말 그대로 맛있는 라면이네요. 잘 먹었습니다. 구독, 좋아요 부탁해요. 네, 감사합니다.